환절기 감기 올 때 이 국부터 끓이세요. 목 칼칼하고 기침 시작되면 이거 먼저 드셔보세요. 뼈 기관지 보호, 대추 면역 피로 회복, 생강 항염 체온 상승. 감기 초기에 몸을 따뜻하게 올려주는 조합입니다. 재료: 배 반개, 대추 5, 6알, 생강 1조각, 물 700ml, 꿀 1스푼. 요리 순서: 배, 대추, 생강 넣고 끓이기. 약불 15분. 마지막 꿀 추가. 목감기 초기, 환절기 기침에 좋습니다. 환절기 아프기 전에 저장하세요. 하루 하나 건강 상식.